নবী রসুল, আউলিয়া কেরাম, সাহাবায়ে কেরাম, তাবেঈন অকল যে পথে চলছইন, অউ পথ অইলো গিয়া তালামিজে ইসলামিয়ার পথ। সুতরাং এটা একটা সত্য পথ, সঠিক পথ, সুন্দর পথ, নির্মল, নির্ভেজাল, নিখাদ, ভালো একটা আদর্শবাহী সংগঠনের নাম তালামিজে ইসলামিয়া। আপনে মারা গেলে আপনার লাগি দোয়া নাই, বুঝইন না কথা? তালামিজে ইসলামিয়া শিক্ষা দেয় যে আমরারে আমরার মুর্শিদে সত্য আকিদাত থইয়া গেছইন, তাইন আমরারে ঋণী করিয়া গেছইন। আমরা তান লাগি আজকে এই দায়বদ্ধতা তনে আমরা তান লাগি ইসালে সওয়াবর মহফিল করি। আমরার মা বাপে আমরারে পালিছইন, আমরার দাদায় আমরারে দেখিয়া খুশি অইছইন, আমরার দাদিয়ে আমরারে মায়া করছইন, এই এলাকার বাদশায় আমরারে মায়া করছইন, আমরা তারারে এখন কিচ্ছু দেওয়ার নাই। আজকে এই মহফিল করমু, যত সওয়াব অইবো আমরা তারারে দিলাইমু। কউক্কা চাই, এই ছেলেগুলার চাইতে বালা কাম আর কে করের? মাতউক্কা। তালামিজে ইসলামিয়া একটা আদর্শ সংগঠন। এই সংগঠনের জন্মের পর তনে আজ পর্যন্ত এই সংগঠনের কোনো নেতা এবং কর্মীর বিরুদ্ধে এমন কোনো রেকর্ড নাই যেটা দ্বারা সংগঠন কলঙ্কিত হয়। সংগঠনের মানুষের বিরুদ্ধে খুনর মামলা নাই, ডাকাতির মামলা নাই, চুরির মামলা নাই, কোনো খারাপ রেকর্ড নাই। ক্লিন ইমেজের একটা সংগঠন তালামিজে ইসলাম। এই সংগঠনের লক্ষ্য উদ্দেশ্য আহলুস সুন্নাত ওয়াল জামাতর আকিদা বিশ্বাসরে ছাত্র সমাজর কাছে পৌঁছাই দেওয়া। এই লক্ষ্যরে সামনে রাখিয়া তালামিজে ইসলামিয়া পৃথিবীর বিভিন্ন দেশো কাজ করিয়া যার। তার আদর্শ, আখলাক এবং লক্ষ্য উদ্দেশ্য সঠিক থাকার কারণে এই সংগঠনের দাওরার নিচে কন্টিনিউ হাজার হাজার ছাত্র অকলে নিরাপদ আশ্রয় অনুভব করে। এই সংগঠন নতুন কোনো কর্মসূচি লইয়া যাত্রা শুরু করছে না। আল্লাহর রসুল, সাহাবায়ে কেরাম, তাবেঈন, তবে তাবেঈন, আউলিয়ায়ে কেরাম, উলামায়ে কেরাম, যে জিনিস, যে শিক্ষা, যে আখলাক, যে আদর্শ মানুষরে শিক্ষা দিছইন রসুলুল্লাহ, শিখছইন সাহাবায়ে কেরামে, শিখাইছইন তাবেঈন অকলরে, শিখাইছইন তাবেঈন অকলে, তবে তাবেঈন অকলরে, আউলিয়া কেরাম অকলে, এই কথাগুলাই মানুষর কাছে পৌঁছাইতে আছে, এই দাওয়াত পৌঁছাইতে আছে। একটা সংগঠনর নাম দিয়া তালামিজে ইসলামিয়া। একটা কথা আমরার মনো রাখা উচিত, শুধুমাত্র তালামিজে ইসলামিয়াই আহলুস সুন্নাত ওয়াল জামাতর কাজ করে, এটা সঠিক নায়। আহলুস সুন্নাত ওয়াল জামাতর কাজে এই দেশো আরও সংগঠন অকল আছে, এদের মধ্যে অন্যতম তালামিজে ইসলামিয়া। নবী রসুল, আউলিয়া কেরাম, সাহাবায়ে কেরাম, তাবেঈন অকল যে পথে চলছইন, অউ পথ অইলো গিয়া তালামিজে ইসলামিয়ার পথ। সুতরাং এটা একটা সত্য পথ, সঠিক পথ, সুন্দর পথ, নির্মল, নির্ভেজাল, নিখাদ, ভালো একটা আদর্শবাহী সংগঠনের নাম তালামিজে ইসলামিয়া। আজকে এই কর্মসূচিটা কি বুঝায়? যে পীর ও মুর্শিদর ইসালে সওয়াবর মহফিল, এলাকার মুর্দেগান অকলর ইসালে সওয়াবর মহফিল আজকে করতেছে তালামিজে ইসলামিয়ার ছাত্ররা। এটাই তো মূল কাজ। আপনে মারা গেলে আপনার লাগি দোয়া নাই, বুঝইন না কথা? তালামিজে ইসলামিয়া শিক্ষা দেয় যে আমরারে আমরার মুর্শিদে সত্য আকিদাত থইয়া গেছইন, তাইন আমরারে ঋণী করিয়া গেছইন। আমরা তান লাগি আজকে এই দায়বদ্ধতা তনে আমরা তান লাগি ইসালে সওয়াবর মহফিল করি। আমরার মা বাপে আমরারে পালিছইন, আমরার দাদায় আমরারে দেখিয়া খুশি অইছইন, আমরার দাদিয়ে আমরারে মায়া করছইন, এই এলাকার বাদশায় আমরারে মায়া করছইন, আমরা তারারে এখন কিচ্ছু দেওয়ার নাই। আজকে এই মহফিল করমু, যত সওয়াব অইবো আমরা তারারে দিলাইমু। কউক্কা চাই, এই ছেলেগুলার চাইতে বালা কাম আর কে করের? মাতউক্কা, এগুলা বালা কাম না? এর চাইতে বালা কাজ আর অইতো পারে না। যে কারণে তালামিজে ইসলামিয়ার সাথে আপনারা আছইন, থাকতা, এরারে সহযোগিতা করতা, মায়া করতা। এরার কাজ যদি সুন্দর অয়, তারারে আগুয়াইয়া দিতা, কুনু ভুল ভ্রান্তি অইলে এরারে ধরিয়া শুধরাইয়া দিতা। আমরা পারমু না নি চাবো? আল্লাহুম্মা।